বিস্কুটর রং লাল অওয়ায় তান তাইন যাইবা সবার লাখান, আর আমরারে মনো কররা ফকিরর জাত। করোনায় তো পাসপোর্টর রং চিনে না। করোনায় বুঝাই দিছে মাইনষে মাইনষে কুনু বেশ কম নাই, হকল মানুষও সমান। কিন্তু বাংলাদেশ থাকি লন্ডন যাওরা প্যাসেঞ্জার অকলরে দুই চউখেউ দেখা আরম্ভ করছে বিমান আর আরো নানা এয়ারলাইন্সে। পাসপোর্টর রং দেখিয়া তান তাইন প্যাসেঞ্জারর ইজ্জত দিরা। তাইন তাইন কইরা ব্রিটিশর লাল পাসপোর্ট থাকলে লন্ডন যাওয়ার সময় করোনা টেস্ট করানি লাগতো নায়, আর বাংলাদেশি পাসপোর্ট অইলে করোনার নেগেটিভ রিপোর্ট লইয়া প্লেনো উঠতে অইবো। এক ফ্লাইটে করোনা টেস্ট না করিয়া উঠা প্যাসেঞ্জার অকলর লগে যাইতে করোনা আছড়িবার ডর ডরাইরা বাংলাদেশি পাসপোর্ট আলা প্যাসেঞ্জার অকলে। আগে বাংলাদেশ থাকি লন্ডন যাইতে অইলে হকল প্যাসেঞ্জাররে corona negative report লইয়া যাইতে অইতো। কিন্তু বাংলাদেশ বিমান, টার্কিশ আর কাতার এয়ারওয়েজে নয়া করি ঘোষণা দিছে, অখন থাকি লন্ডন যাইতে ব্রিটিশ লাল পাসপোর্ট আলা প্যাসেঞ্জার অকলর করোনা টেস্ট করা লাগতো নায়, আর বাংলাদেশি পাসপোর্ট অইলে ঝামেলা আছে। তাইন তাইন করোনা টেস্ট করাইয়া নেগেটিভ রিপোর্ট লইয়া প্লেনো উঠতে অইবো। লন্ডনর প্যাসেঞ্জার অকলে কইরা একই ফ্লাইটে ব্রিটিশ আর বাংলাদেশি পাসপোর্ট আলা প্যাসেঞ্জার লন্ডন যাইবা। প্যাসেঞ্জার অকলর মাঝে কেউ করোনা টেস্ট করানি লাগবো আর কেউ করানি লাগতো নায়, ইকটা ঠিক নায়। করোনায় তো পাসপোর্টর রং চিনে না। বাংলাদেশি পাসপোর্ট আলাইন্তে টেকা কম দিয়া বিমানো উঠরা ইলান কিচ্ছুও নায়। ব্রিটিশ পাসপোর্ট আলা কেউ করোনা বেমারি থাকলে তাইন কান্দা কাছার হকল প্যাসেঞ্জাররে হাছরাইয়া দিবা। ইখান বুঝা উচিত আছিল বেআন্দাজ প্লেন আলাইন্তর। প্যাসেঞ্জার অকলরে করোনা থাকি বাঁচাইয়া রাখতে অইলে হকলরে টেস্ট করিয়া প্লেনো তুলা উচিত। পাসপোর্টর রং দিয়া প্যাসেঞ্জারর ইজ্জত মাপা মুটেও ঠিক অর না। সিলেটর বিশ্বনাথর সাইফুল আলম বউ বাচ্চা লইয়া আইছলা দেশো ফাঁকানিত। করোনার লাগি ফ্লাইট বন্ধ অই যাওয়ায় তাইন সময় মতো লন্ডন ফিরত যাইতে পারছইন না। এখন অবস্থা কিছু বালা অওয়ায় তাইন লন্ডন যাওয়ার লাগি বিমানর টিকিট কাটিছইন। করোনার টেস্ট লইয়া বিমানর ডিসিশন হুনিয়া খুব খেপিছইন সাইফুল। গুসায় মাটিত উষ্টা মারিয়া তাইন কইন, "মরকিয়েও আমরার মন মানসিকতা বদলাইতে পারলো না। আর না অইলে এক ফ্লাইটো প্যাসেঞ্জার অকলর লাগি দুই জাতর নিয়ম কিতার লাগি অইতো?" সিলেটর বিয়ানীবাজারর জাহাঙ্গীর খানর লন্ডনর সিটিজেনশিপ পাইছইন, কিন্তু এখনো লাল পাসপোর্ট পাইছইন না। তাইনও বিমান সহ অন্যান্য এয়ারলাইন্সর হকলর ই ডিসিশনো খুব কষ্ট পাইছইন। তাইন কইন, এক সমান টেকা দিয়া হকল প্যাসেঞ্জার যাইরা, কিন্তু পাসপোর্টর রং লাল অওয়ায় তান তাইন যাইবা সবার লাখান, আর আমরারে মনো কররা ফকিরর জাত। ইতা খুব খারাপ কাম অইছে। করোনা টেস্ট লাগলে হকলে করাইবা, আর না লাগলে কেউ করাইতা নায়। অলানু নিয়ম অওয়া উচিত আছিল। ইবায়দি এমিরাটসে আগর লাখানউ কর, হকল প্যাসেঞ্জারে corona negative report লাগবো। অউ কারণে বাংলাদেশি পাসপোর্ট আলা বিমানর বউত passenger ticket cancel করিয়া এখন আমিরাতর টিকেটর লাগি ট্রাভেল অকলো ঘুররা। ই ব্যাপারে বাংলাদেশ বিমানর সিলেট জেলার ম্যানেজার শাহনেওয়াজ মজুমদারে কইছইন, ব্রিটিশ সরকারে কইয়া দিছে তারার দেশর পাসপোর্ট আলা প্যাসেঞ্জার অইলে করোনা টেস্ট করা লাগতো নায়। তারার পক্ষ থাকি ই এলান দেওয়া অইছে। ইখানো বিমানর কিচ্ছু করার নাই। আটাব বাংলাদেশর নির্বাহী সহ সভাপতি আজহারুল কবির চৌধুরী সাজুয়ে কইছইন, একই ফ্লাইটো করোনা পরীক্ষা করা আর পরীক্ষা না করা দুই জাতরউ প্যাসেঞ্জার যাইবা। ইতা লইয়া যেতা প্যাসেঞ্জার টেস্ট করিয়া যাইবা, তারার ভিতরে ডর হামাই গেছে। বউতে বউ বাচ্চা লইয়া লন্ডন যাইতো। তারা কইরা ফ্লাইটো কুনু করোনা বেমারি প্যাসেঞ্জার থাকলে সর্বনাশ করি দিবো। তান কাছ থাকি অইন্য প্যাসেঞ্জারর গতরো ভাইরাস আছড়াই যাইতো পারে।